ครับ พี่น้อง บ่าวสิงคานเนาะ ก็ขอสวัสดียามค่ำๆ ครับพี่น้อง มื้อนี้เนาะ มื้อนี้ผมเอง บ่าวสิงคาน ก็มาตามความฝันของยายหนองโพเนาะ หลังจากยายหนองโพเพิ่นปล่อยเลขต้นโพเงินล้านออกไปครับพี่น้อง ตั้งแต่เมื่อวาน ผมเอง บ่าวสิงคาน ก็เลยมาตามความฝันของเพิ่นเนาะ ว่ายายหนองโพเพิ่นฝันครับพี่น้อง ก็มื้อนี้ก็พอดียายหนองโพเพิ่นปล่อยเลขต้นโพออกไปแล้วเนาะ ตั้งแต่วานครับพี่น้อง ก็เลยมาตามความฝัน หาว่ายายหนองโพเพิ่นฝันครับพี่น้อง สวัสดีครับ ยายหนองโพ สวัสดีค่ะ FC ของบ่าวเชียงคานทุกๆ คนเนาะ ก็ยายหนองโพ ตั้งแต่ปล่อยเลขต้นโพเงินล้านออกไปนี่มีความฝันบ่เมื่อคืน หลังจากที่ปล่อยเลขอยู่ต้นโพออกไปแล้วเมื่อวาน 304 เมื่อคืนมาฝันอยู่ เมื่อคืนมาฝันว่าได้อุ้มเด็กน้อย แล้วอันมีผู้ชายคนหนึ่งเอาเงินมาให้ กำลังอุ้มเด็กน้อยอยู่ ก็เอาเงินมาให้ ก็เลยจกใส่ถุง พอเอาเงินใส่ถุงแล้วมันมีแบงค์ 50 อยู่ในถุง โอ้ เพิ่นเอาเงินมาให้จักบาทนะ เงินที่เพิ่นให้น่ะบ่ฮู้ แต่ว่าเงินที่ติดอยู่ในกระเป๋าเจ้าของน่ะ เงินอยู่ในตัวเจ้าของน่ะ มันตกออกมาน่ะแบงค์ 50 โอ้ เงินเจ้าของตกออกจากถุงแบงค์ 50 แม่น แต่ว่าเขาเอาเงินมาให้นั่นบ่ฮู้ตัวเงิน บ่ฮู้ตัวเงิน เอายัดใส่ถุง พอยัดใส่ถุงแล้วแบงค์ 50 ที่อยู่ในกระเป๋ากางเกงเจ้าของน่ะมันหล่นลง เอ้า มีเงินแบงค์ 50 อยู่ในถุง ก็เลยว่า โอ้ ช่วงจังหวะหั้นก็อุ้มเด็กน้อยอยู่ มือหนึ่งอุ้มเด็กน้อยอยู่ โอ้ มือหนึ่งอุ้มเด็กน้อยอยู่พี่น้อง คือมือหนึ่งลาวอุ้มเด็กน้อยไว้อยู่เนาะ เพราะว่าเพิ่นเอาเลขต้นโพมาแล้ว เพิ่นก็มาเสี่ยงครับพี่น้อง แล้วก็มาฝัน ฝันได้อุ้มเด็กน้อย กำลังอุ้มเด็กน้อยอยู่ พอดีมีผู้หนึ่งเอาเงินมาให้ ยัดใส่ถุง ไปแล้วเงินแบงค์ 50 ในถุงมันหล่นออกมาครับพี่น้อง แต่ว่าคนให้เงินนั่นบ่ฮู้จำนวนเนาะ แต่ว่าฮู้แต่ว่าเงินเจ้าของตกออกจากถุงแบงค์ 50 ครับพี่น้องเนาะ แบงค์ 50 พอดียายหนองโพบ่มีฝันตัวอื่นเพิ่มเติมเลยบ่ หรือจะได บ่ แจ้งพอดี โอ้ ฝันส่ำนั้น แจ้งฝันส่ำนั้น แต่ว่า FC ว่า FC ฝันว่าได้อุ้มเด็กน้อย FC ว่าสิแปลว่าเป็นตัวใด แต่ก่อน หรือยายหนองโพฝันเห็นเด็กน้อยนี่ อุ้มเด็กน้อยนี่ ยายหนองโพส่วนมากสิเป็นเลขหยัง เป็นเลข 1 อยู่ โอ้ เป็นเลข 1 แม่น อุ้มเด็กน้อยเป็นเลข 1 อุ้มเด็กน้อยเป็นเลข 1 อุ้มเด็กน้อยเป็นเลข 1 ครับพี่น้อง ยายหนองโพส่วนมากคันฝันได้อุ้มเด็กน้อย เด็กน้อยเพิ่นสิแปลเป็น 1 ครับพี่น้องเนาะ เพิ่นสิแปลเป็น 1 เด็กน้อยสิแปลเป็น 1 แต่ว่าเขาให้เงินนั่นบ่ฮู้จำนวน แต่ว่าเวลายัดใส่ถุงนี่เงินเจ้าของตกออกแบงค์ 50 ครับพี่น้องเนาะ เป็น 1150 บ่ หรือจะใด แต่ยายหนองโพแปะ บ่ได้แปะเลย เอาแต่ 50 เอาสิเพิ่มตัวเลข เพิ่มตัวเลขก็ สิเพิ่ม 50 เพิ่ม 50 กับ 13 เพิ่ม 50 เป็น 13 โอ้ เด็กน้อยอาจจะเป็น 13 ก็สิเพิ่ม 13 กับ 50 ครับพี่น้อง ถือว่าเพิ่มบ่หลายเนาะ เพราะว่าตัวนี้เป็นเลขความฝันเด้อพี่น้องเนาะ เป็นความฝันก็เลยเพิ่มให้ เอาตัวเลขให้ FC เบิ่งแหน่ อันนี้คือเลขต้นโพมาเมื่อคืนเนาะ จับให้ 03 04 34 เนาะ แล้วมาฝัน พอมาฝันนี่ก็มาเพิ่มให้ 50 กับ 13 โอ้ มาเพิ่มให้ครับ 50 กับ 13 แม่นจ้ะ เป็นเลขฝัน ธรรมดา เมื่อคืน เลขศูนย์นี่มันก็มีขึ้นมีลง ศูนย์แทน 1 1 แทน 0 เนาะ โอ้ แต่ว่าตั้งแต่จุดธูปอยู่ต้นโพธิ์นี่ ธูปบ่เคยเป็นวงกลมพอเทื่อใด แม่น รอบนี้ธูปวงกลม เป็นวงเลขศูนย์เลยพี่น้อง จุดธูปห้าเหล่ม เออ จุดห้าเหล่ม แต่ว่าวงกลมตัว วงกลมเลขศูนย์อยู่อันหนึ่ง วงกลมเลขศูนย์อันหนึ่งครับพี่น้อง ไปเบิ่งคลิปเก่าของบ่าวสิงคานก็ได้ วงกลมศูนย์หม่องกล้องเลยพี่น้องเนาะ มันสิวงจับกันเป็นเลขศูนย์เลย ธูปกัน 50 เออ มาฝันเกี่ยวอีกก็ 50 อีก เออ ครับพี่น้อง ฝันเกี่ยวก็ได้ 50 แล้วก็เพิ่ม 13 ก็ 50 เด้อพี่น้องเนาะ เอา ท้ายคลิปแล้วอวยพรให้ FC แหน่ ขอให้ FC ของบ่าวเชียงคานเฮงๆ ปังๆ ทุกคนเด้อค่ะ ขอให้เลขเข้าเนาะ ในค่ำคืนนี้ 2 ทุ่มครึ่งเนาะ อันนี้คือแนวทางเด้อค่ะ มักก็เอา บ่มักก็ผ่าน ถ้ามักก็ตาม บ่มักก็บ่ต้องตามเด้อค่ะ อันนี้คือแนวทางที่ยายน้องโพให้ ยายน้องโพก็อยากให้ FC ได้ทุกคนค่ะ ขอบคุณค่ะ ครับผม ผมเองบ่าวเชียงคานขอบคุณยายน้องโพหลายๆ เนาะ ที่ให้แนวทาง FC บ่าวเชียงคานหรือพี่น้องทุกคนเนาะ ครับพี่น้อง แค่เป็นแนวทางครับพี่น้อง อันมักก็ตาม บ่มักก็ผ่านเด้อพี่น้องเนาะ มื้อนี้ผมเองบ่าวเชียงคานก็มาตามความฝันโค้งสุดท้ายของวันที่ 26 ลาวพัฒนาของยายน้องโพครับผม ผมเองก็ขอสวัสดีทุกท่านครับผม สวัสดีครับ